އިސްލާމީ އުއްމަތުގެ ޢިލްމުވެރިންގެ ތެރެއިން އެބޭކަލަކާ ބެހޭގޮތުން ދޮގު ވާހަކަތައް މިއަދާ ހަމަޔަށް ދާނެން ވެސް ދެކެވެމުން އަންނަ އެއްބޭކަލަކީ އެއީ ޝައިޚް މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲ. އޭގެ ފަހަތުގަ ވަރަށް ގިނަގުނަ ސަބަބުތަކެއް އަސްލު ހަގީގަތުގަ އެކުލެވިގެން ވާތީ. މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲ އުފަންވުމުގެ ކުރިން ޖަޒީރަތުލް ޢަރަބް އަދި އިސްލާމީ އުއްމަތުގެ ހާލަތު އޮތްގޮތް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ދެނެގަތުން އެ އަސްލު ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. ޢަރަބި ޖަޒީރާއަށް އަދި މުޅި އިސްލާމީ އުއްމަތަށް ވެސް ޖުމްލަ ގޮތެއްގަ ބަލާކަމުގަ ވަނީނަމަ، ވަރަށް ބޮޑަށް ފެތުރިގެން ގޮއްސަ ވަނީ އަހުލުއް ސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާޔާ ޚިލާފު ތަފާތު އެކިއެކި ކަންތައްތައް. އެގޮތުން ގޮސް ބަލާކަމުގަ ވަނީނަމަ، މައިގަނޑު ގޮތެއްގަ ފެތުރިގެން ގޮއްސަވާ ޢަޤީދާޔަކީ އެއީ ޞޫފީ ޢަޤީދާގެ ކަންތައްތައް. އޭރުގަ މިފަދަ ޒިޔާރަތްތައް ބިނާކޮށްގެން، އެ ޒިޔާރަތްތަކަށް ނަދުރު ބުނުމާ، އެ ޒިޔާރަތްތައް ގާތަށް ގޮސް ކަންކަމަށް އެދި ދެންނެވުން. އަހަރުމެންގެ ވެރި ރައްބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދެއަތް އުފުލާގެން، އަޅުގަނޑުމެން ކަންކަމަށް އެދި ދަންނަވާ އުސޫލުން، ބައެއް މީސްމީހުން އެއްކަލަ ޒިޔާރަތްތަކަށް ގޮސް، ޒިޔާރަތްތަކުގަ ތިބި ޞާލިޙުންގެ ގަބުރުތައް، އެ ގަބުރުތަކުގެ އަރިހުން ކަންކަމުން އެދެމުން ދިޔަ. ނަބީ ބޭކަލުންނަށް ނިސްބަތްވާ ގަބުރުތައް، އެތަންތަން މާތްކޮށް، އެތަންތަނުގަ ކުރެވޭ ޚާއްޞަ އަޅުކަންތަކެއް ހުރިކަމަށް ދެކި، މީސްތަކުން އިސްލާމް ދީނުގަ ޝަރުޢުވެގެން ނުވާ، ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތު ނުވާ، ކީރިތި ޤުރުއާނުން އެކަމަށް އެއްވެސް ދަލީލެއް ނުވާ ކަންތައްތަކެއް މީހުން ކުރަމުން ދިޔައީ، އެތަންތަނަށް ޚާއްޞަކޮށްގެން ޚާއްޞަ އަޅުކަންތަކެއް ކުރަމުން ދިޔައީ. އުފަންވެ ވަޑައިގެންފަ ވަނީ ނަޖުދު ސަރަހައްދުގަ އޮންނަ ރަށެއްކަމުގަވާ އުޔައިނަ ނަމަކަށް ކިޔާ ރަށަކަށް އެކަލޭގެފާނު އުފަންވެ ވަޑައިގެންފަ ވަނީ. ޢިލްމީ މާހައުލެއްގަ ތަރުބިޔަތުވެ ބޮޑުވެގެން އާ ބޭކަލެއްކަމުގަ، ކުޅުމާ ސަކަރާތުގެ ކަންކަން އެހެން ކުދިން ކުރަމުން ދިޔަ ކަމުގަ ވީނަމަވެސް، އެކަލޭގެފާނުގެ ހިތުގަ އެއްކަލަ ކުޑައިރުއްސުރެން ފެންނަމުން ދިޔަ ޢިލްމީ ކަންތައްތަކުގެ ސަބަބުން، ގޭތެރޭގެ މާހައުލުން ފެންނަމުން ދިޔަ ޢިލްމަށް ހުރި ލޯބީގެ ކަންތައްތަކުގެ ސަބަބުން، މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲ އެކަލޭގެފާނު ވަރަށް ބޮޑަށް ޢިލްމަށް ލޯބިކުރާ ބޭކަލެއްކަމުގަ އެކަލޭގެފާނު ވެގެން، އުމުރުން 10 އަހަރު ވުމުގެ ކުރިން، މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲ އެކަލޭގެފާނު ކީރިތި ޤުރުއާން ހިތުދަސްކުރެއްވެވި. އުމުރުން 12 އަހަރު ވުމުގެ ކުރިން ބައްޕަގެ ގާތުން އެ ރަށުގަ އޮންނަ މަޒްހަބަކީ އެއީ ޙަންބަލީ މަޒްހަބު. ޙަންބަލީ މަޒްހަބުގެ ފިޤުހީ ފޮތްތައް އުގެނި، ޢިލްމު އުގެނި، ފިޤުހު ރަނގަޅަށް ދަނެފަވާ ބޭކަލެއްކަމުގަ އެކަލޭގެފާނު ވެވަޑައިގެން. އެގޮތުން އެކަލޭގެފާނު ދަތުރުކުރެއްވި ރަށްތަކުގެ ތެރޭގަ ޢިލްމު ޙާޞިލު ކުރުމަށްޓަކާ ޔަމަން، ޙިޖާޒް، ޙިޖާޒޭ ބުނީމަ އޭގެ މާނައަކީ މައްކާ މަދީނާ އެ ސަރަހައްދުގަ ހިމެނޭ ރަށްތައް. އަދި އެއަށްފަހުގަ ޢިރާޤުގަވާ ބަޞްރާއިން އެކަލޭގެފާނު ވަޑައިގެން، ޢިލްމު އުގެނި ވަޑައިގެންނެވި މިންވަރަކަށް އެކަލޭގެފާނަށް އެނގިގެން މިދިޔައީ މީސްތަކުން އިސްލާމް ދީނުގެ ޙައްޤު ރަނގަޅު ގޮތަށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަޢުވަތާ ވަރަށް ބޮޑަށް މީހުން އެކަހެރިވެ ދުރަށްޖެހިފަވާ. ވެގެން ބަޞަރާގަ ހުންނަވާގެން އެކަލޭގެފާނު އެންމެ ފުރަތަމަ އިސްލާމް ދީނުގެ ރަނގަޅު ގޮތް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ރުޖޫޢަވުމަށް، އަދި ކީރިތި ޤުރުއާނަށް ރުޖޫޢަވުމަށް އެކަލޭގެފާނު މީސްތަކުންނަށް ދަޢުވަތު ދޭން ފެށި. އަދި މީސްތަކުން ކުރަމުން ދިޔަ ބިދުޢަތަކާ މުންކަރާތްތަކަށް އެކަލޭގެފާނު އިންކާރު ކުރަން ފެށި. މުންކަރާތަށް އިންކާރު ކުރަން ފެށީމަ ވީގޮތަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވީ ބަޞަރާގަ ތިބި މީސްމީހުންނަށް. އެހެންވެގެން އެކަލޭގެފާނު ބަޞަރާއިން އެމީހުން ނެރެލި. ބިދުޢަވެރިންގެ ބޮޑުން އެމީހުންގެ ތެރެއިން ބައެއް މީސްމީހުންގެ ކިބައިން މި ޝޭޚާ މެދުގަ ނަފްރަތު ކުރާ ވާހަކަތައް ފަތުރާ، ޝޭޚާ ދެކޮޅަށް ތަފާތު އެކި ވާހަކަތައް ފަތުރަމުން ދިޔައީ. ނަތީޖާއެއް ގޮތުން ޝޭޚް އެރަށުގަ ހުންނަވަނިކޮށް، މި ވާގޮތަކީ ބަޔަކު މީހުން މި ރާވަނީ އަނދިރިކަން ގަދަ ރެއެއްގަ ޝޭޚް މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲ އަވަހާރަކޮށްލުމަށް. އަދި އެކަލޭގެފާނު ކަންތައްތައް ނިންމަވާލުމަށް. އެގޮތަށް އެމީހުން ރާވާފަ ވަނިކޮށް، އެކަލޭގެފާނު އެރަށުން ނުކުމެ ވަޑައިގެން، ޢަދާވާތްތެރިންގެ ކިބައިން ނުކުމެ ވަޑައިގެންނެވި. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން ޢަދާވާތްތެރިންގެ ކިބައިން އެކަލޭގެފާނު ސަލާމަތް ވަޑައިގަތީ. އުޔައިނާއަށް ވަޑައިގެންނެވުމުން ޝޭޚަށް ވަރަށް ހެޔޮކޮށް ހިއްތަވާ، ޝޭޚް މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲއާ އެކީގަ އެކަލޭގެފާނާ އެކީގަ އިސްލާމީ ދަޢުވަތުގަ މަސައްކަތް ކުރަން ފެއްޓެވި އެ ރަށުގެ ވެރިޔަކަށް ހުންނެވި ބޭކަލަކު. އެ ގަސްގަހާ ގެހި މެދުވެރިކޮށް، ކަންކަމަށް އެދެމުން ދިޔަ ގަސްތައް އެ ބޭކަލުން ކަނޑާލެއްވެވި. އަދި ގަބުރު މަތީގަ ބިނާކޮށްފަ ހުރި ގުއްބުތަކާ ޒިޔާރަތްތައް ތަޅާލެއްވެވި. ނަމަވެސް، އެ ދަޢުވަތު މަޑުމަޑުން ފުޅާވަމުން ދާތަން ފެނުނީމަ، ބިދުޢަވެރިންގެ ތެރެއިން ތަފާތު އެކި ސަރަހައްދުގެ ތިބި މީހުންގެ ކިބައިން އެބޭކަލުންނަށް ދަތި އުނދަގޫތައް ކުރިމަތި ކުރަމުން ދިޔަ. ދަތިކުރުމުގެ ފިޔަވަޅު އަޅަން ފެށި. ދެން ނަތީޖާއެއް ގޮތުން އެއްކަލަ މި މަޖުބޫރީކަން އައިސްގެން މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲގެ އަރިހުގަ މި ދަންނަވަނީ އެކަލޭގެފާނު ރަށުން ފުރާ ވަޑައިގެން އެހެން ސަރަހައްދަކަށް ދިޔުމަށް. ދެން އެއަށްފަހުގަ އެކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ ދިރްޢިއްޔާ ނަމަކަށް ކިޔުނު ރަށް. ޝޭޚް މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲގެ ދަޢުވަތަށް ބަލާއިރުގަ މައިގަނޑު ގޮތެއްގަ ފަސް ކަމެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެކަލޭގެފާނު ގޮވާލައްވަމުން ދިޔައީ މީސްތަކުންނަށް އަޅުކަމުގަ ﷲ ތަޢާލާ އެއްކައުވަންތަ ކުރުމަށް އެކަލޭގެފާނު ގޮވާލައްވަމުން ދިޔައީ. ޝިރުކުގެ އެންމެހާ ވައްތަރުތައް، އެ ކުޑަ ޝިރުކު ކަމުގަ ވީނަމަވެސް، ބޮޑު ޝިރުކު ކަމުގަ ވީނަމަވެސް، ޝިރުކުގެ އެންމެހާ ވައްތަރުތަކާ އެކަލޭގެފާނު ދެކޮޅު ހައްދަވަމުން ގެންދެވި. އަދި އެ ޝިރުކު ކުރުމަށް ބޭނުންކުރާ ތަކެތި އެކަލޭގެފާނު ނައްތާލައްވަމުން ގެންދެވި. އަދި ޝިރުކަށް މަގުފަހި ކުރާނެ ފަދަ އެންމެހާ ކަންތައްތައް އެކަލޭގެފާނު ނައްތަވާލައްވަމުން ގެންދެވި. ތިންވަނަ ކަމެއް ގޮތުގަ. ދެން ބިދުޢަ ހެދުމާ ދެކޮޅަށް އެކަލޭގެފާނު ތެދުވެ، ބިދުޢަތައް ނައްތާލުމަށް އެކަލޭގެފާނު ޢަމަލީ ގޮތުން އެކަލޭގެފާނު މަސައްކަތް ކުރެއްވެވި. އަދި މީގެ އިތުރުން ދިރިއުޅުމުގެ ހުރިހާ ދިމާލެއްގަވެސް އިސްލާމީ ޝަރީޢަތް ތަޠްބީޤު ކުރުމަށް، މާނަޔަކީ އިސްލާމީ ޝަރީޢަތް އިމްޕްލިމެންޓް ކުރުމަށް، ނުވަތަ އިސްލާމީ ޝަރީޢަތާ އެކީގަ ދިރިއުޅޭ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވުމަށް، ދިރިއުޅުމުގެ ހުރިހާ ކަމެއްގެ ތެރޭގަވެސް އެގޮތަށް އުޅުމަށް މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲ ގޮވާލި. މި ދިރްޢިއްޔާއަށް ވަޑައިގެންނެވީމަ، އެތަނުގެ އޭރު އަމީރެއް ގޮތުގަ ހުންނެވީ މުޙައްމަދު ބިން ސުޢޫދު ރަޙިމަހުﷲ. އެކަލޭގެފާނު ކޮންމެއަކަސް، އެކަލޭގެފާނު މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ދަޢުވަތަށް ނަޞްރުދީ، އެކަލޭގެފާނާ އެކީގަ އިސްލާމް ދީނުގެ މި ޙަޤީޤީ ގޮތް، ކީރިތި ޤުރުއާނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ރުޖޫޢަވެ، އިސްލާމީ އުޞޫލުތައް ތަޠްބީޤު ކުރުމަށް އެކަލޭގެފާނު ގޮވާލެއްވުމުގަ ނަޞްރުދީ، އެކަލޭގެފާނާ އެކީގަ ޝަހާދަތު ލާ އިލާހަ އިއްލައްލާހް ވަ އަންނަ މުޙައްމަދަން ރަސޫލުއްލާހް މި ކަލިމަ މަތިވެރިކުރުން އެބޭކަލުންގެ މޮޓޯއެއްކަމުގަ ހަދާ، އެބޭކަލުން އެގޮތުގެ މަތީގަ ޖަޒީރަތުލް ޢަރަބް ތެރޭގަ އިސްލާމީ ދަޢުވަތު ފަތުރަމުން ދިޔައީ. އަދި ނަތީޖާއެއްގެ ގޮތުން މި ޖަޒީރަތުލް ޢަރަބުގެ ރަށްތަކުގެ ތިބި އަހުލުވެރިންނަށް އިސްލާމް ދީނުގެ ކަންކަން އެނގެމުން ދިޔަ މިންވަރަކުން އެބޭކަލުންނާ އެކީގަ ބައިވެރިވަމުން ދިޔައީ. އަދި މީ ޙައްޤު ރަނގަޅު ގޮތަކީ މީކަން އެނގެމުން ދިޔަ މިންވަރަކުން ބައިވެރިވަމުން ދިޔައީ. އަދި ނަތީޖާއެއް ގޮތުން އެބޭކަލުންނަށް ތަބާވެ، އެބޭކަލުންގެ ދައުލަތް ބޮޑުވަމުން ގޮސް، ނަޖުދު ކަރަ، އަދި ގޮސް ޙިޖާޒް ކަރަޔާ ހަމަޔަށް، އަދި ޔަމަން ކަރަޔާ ހަމަޔަށް، އަދި އަނެއްކޮޅުން ގޮސް މިޒަމާނުގެ މިވާ ޤަތަރު، މި ކުވައިތު މި ސަރަޙައްދަށް އެއްކޮށްހެން ގޮސް ގާތްގަނޑަކަށް މުޅި ޖަޒީރަތުލް ޢަރަބުގެ ތެރެއަށް އިސްލާމީ ދަޢުވަތު ފެތުރިގެން ދިޔަ މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲގެ މަސައްކަތްޕުޅު.